오늘은 너무 피곤해서, 월요일인데 왜 피곤한 걸까요? 월요일이라 피곤한 거죠? 그래서 저녁을 먹으면서 목살을 구워 먹었는데 맥주 한 캔 같이 했습니다. 지금 전혀 그게 숙취가 남아있는 상태는 아니고요. 오늘도 그립니다. 매일 한 장 마음을 그립니다. 뭔가 제 유튜브가 활활 타오르었으면 하는 마음에 오늘은 불을 그려봤어요. 뚝딱뚝딱 활활 타오르는 불처럼 많은 분들이 제 유튜브 보고 힐링하셨으면 좋겠어요. 테무에서 새로 산 이 붓펜인데요. 3개에 몇천 원 안에서 아싸 하고 샀는데, 그래서 그런지 왜인지 모르겠지만 지금 제 손이 자꾸 왼쪽으로 잠깐 나갔다 올 거예요. 그건 이 잉크를 조금 짜놓은 상태에서 묻혀서 하고 있어요. 이렇게 한번 누르면 이게 이 붓에 촉촉하게 맺혀 있는 게 정상인데 좀 아니네요, 이게. 그래도 끝까지 그립니다. 저 잉크가 다 닳아 없어질 때까지 붓펜을 써보겠습니다. 저는 예전부터 그림을 망치고 싶지 않아서 막 X자 하거나 찢어버리거나 이러지 않고 끝까지 어떻게든 고쳐서 완성하는 스타일이었거든요. 그래서 이 붓펜 정도야 저렇게 짜놓고 쓰면 되는 거니까 별 문제가 없는 거죠, 저에겐. 오늘도 매일 한 장 그렸습니다.